107.50 เมกะเฮิรตซ์ วัดฝายหิน ตลอดจ๋นเถิงพระเถรานุเถระ พระสงฆ์ครูบาอาจ๋ารย์เจ้า ตุ๊เจ้าพระเณร ทุกรูปทุกต๋นทุกองค์ เจริญสุข สวัสดีสาธุชนญาติโยม อุบาสกอุบาสิกา ผู้ตี้ก่ำลังใฝ่ในธรรม ผู้ตี้หลับเดิ็กหน้อย ขณะนี้ท่านก่ำลังติดต๋ามรับฟังรายก๋าน มองข่าวสารผ่านแสงธรรม ออกอากาศกู้คืนของวันพุธ เวลา 2 ทุ่มเกิ่งเถิง 3 ทุ่ม หรือว่า 8 โมงเกิ่งเถิง 10 โมงเมื่อคืน เว้นไว้แต่อาทิตย์แรกของเดือน ดำเนินรายก๋านโดยอาตมาภาพอนาลัย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แลง อำเภอป่าซาง จังหวัดละปูน โดยสาธุชนญาติโยมสามารถติดต๋ามรับฟังรายก๋านได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้องขออนุโมทนาขอบคุณไปยังท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋าน ตลอดจ๋นเถิงสถานีวิทยุกระจายเสียงคลื่น FM 99.00 เมกะเฮิรตซ์ เต็มร้อยเรดิโอ และสถานีวิทยุกระจายเสียงคลื่น FM 102.25 เมกะเฮิรตซ์ คนยอง ละปูน บ้านโฮ่ง สองสถานีนี้ต้องขอบคุณอนุโมทนากับอาจ๋ารย์นิรมน วงศ์ใหญ่ ไว้ ณ โอกาสตี้นี้ตวย ตลอดจ๋นเถิงสถานีวิทยุทุกๆ เครือข่ายทุกๆ สถานีตี้ลิงก์สัญญาณออกอากาศอยู่ ณ ขณะนี้ โดยสาธุชนญาติโยมตี้ติดต๋ามรับฟังรายก๋านสามารถโทรเข้ามาร่วมในจ้วงต๊ายของรายก๋านได้ตี้หมายเลขโทรศัพท์ 096 680 6683 096 680 6683 สาธุชนญาติโยมทุกท่าน ในช่วงสัปดาห์ตี้ผ่านมานั้น เฮาก็มีเรื่องราวหลายๆ เรื่องราวตี้เป๋นเหตุทำหื้อเฮาต้องได้ติดต๋ามลามตวยโดยตลอด บ่ว่าจะเป๋นเรื่องราวตี้เกิดขึ้นนะ ในเรื่องราวตี้ใก้ตั๋วก็ดี ไก๋ตั๋วไปก็ดี คงหนีบ่ป๊นนะ ในเรื่องราวของก๋านตี้เฮาจะต้องระมัดระวัง เกี่ยวกับสภาวะแวดล้อม ตลอดจ๋นเถิงก๋านเปลี่ยนไปของโลก พระพุทธองค์ทรงตรัสไว้ว่าโลกนี้พร่องอยู่เป๋นนิจ ก็คือบ่มีกำว่าเต๋มเปี่ยม บ่ว่าจะเป๋นเหล่าสัตว์ บ่ว่าจะเป๋นมนุษย์คนเฮา ล้วนแล้วแต่บ่มีกำว่าปอดีหรือเต๋มอิ่ม ต่างคนก็ต่างจะต้องแสวงหาหื้อได้มานะ จากความต้องก๋านสิ่งของหรือว่าทรัพยากรตี้มีอย่างจ๋ำกัด ตอบสนองต่อความต้องก๋านของเฮาตี้บ่มีขีดจ๋ำกัด ก็ตัณหานั่นละ เป๋นตี้ตั้ง เป๋นตี้สร้างบ้านสร้างเฮือน พระพุทธองค์ทรงตรัสบอกว่า เฮาเนี่ยฮู้จักแล้ว นายช่างปลูกเรือน จะสร้างเฮือนหื้อเฮาแหมต่อไปบ่ได้ เพราะว่าเฮาได้รื้อโครงสร้างแล้ว ยอดเฮือนเฮาก็รื้อลงมาเหียละ ทำลายหมดเหียแล้ว อวิชชาคือความโง่เขลาเบาปัญญานั้นบ่มีละ มีแต่วิชชาคือความฮู้แจ้ง ตัณหาความอยากต่างๆ กามตัณหา ตัณหาในรูป เสียง กลิ่น รส สัมผัส ภวตัณหาความยินดีในภพต่างๆ และวิภวตัณหาผลักดัน กระเสือกกระสนออกจากภพเหล่านั้น โดยความบ่ยินยอมดีใจ๋ และก็เป๋นตี้มาของก๋านแสวงหาไป พระพุทธองค์ทรงป๊นจากความต้องก๋านหรือความอยากเหล่านี้แล้ว ทีนี้สาธุชนญาติโยมทุกท่าน ในเมื่อชีวิตคนเฮานั้นยังต้องดำรงอยู่กับชีวิตปัจจุบัน ตี้เฮาต้องได้ปะความอยากอย่างต่างๆ เฮาก็ต้องพยายามพิ พียรพยายามบ่หื้อความอยากเหล่าเนี้ยมันเกินกว่าขอบของศีลธรรม ถ้าว่ามันเกินกว่าขอบเขตของศีลธรรมไปแล้วเนี่ย ก็จะนำปาหื้อเกิดความเดือดฮ้อนหื้อกับผู้อื่น และเป๋นไปหื้อเกิดความเดือดฮ้อนแก่ตั๋วเก่าตวยแหม ฉะนั้นความอยากเนี่ย ถ้ามีเกินกว่าขอบเขตของศีลธรรมแล้วจะยุ่งแน่นอน มีปัญหาเกิดขึ้น แต่ถ้าบ่เกินขอบเขตของศีลธรรมแล้วเนี่ย ก็เป๋นเครื่องนำปา เป๋นแรงผลักดันหื้อเฮานั้นต้องสู้ไป อยู่ในโลกใบนี้ได้อย่างดีที่สุดนะ ดิ้นรนกั๋นไปต๋ามเหตุปัจจัย เมื่อเฮายังบ่เถิงธรรมคือมรรคผลนิพพาน แน่นอนสถานการณ์ในเหตุการณ์ปัจจุบันนะ เฮามาผ่อในเรื่องราวของเกาะติดสถานการณ์ไวรัสมรณะ หรือไวรัสโควิด-19 ซึ่งนับวันก็จะมีผู้ตี้ติดเจื้อเป๋นจ๋ำนวนนัก แต่อย่างใดเฮาก็ยังมีความอุ่นใจ๋อยู่พ่องว่า ถึงแม้ว่าเฮาจะมีจ๋ำนวนเพิ่มขึ้น แต่ว่าเฮาก็ยังน้อยกว่าประเทศอื่น ขณะเดียวกั๋นในมุมกลับ เฮาก็บ่ควรตี้จะไปชะล่าใจ๋ หรือว่ากึ๊ดว่า เออ มันบ่เป๋นหยังอะนะ เฮาบ่ได้อิคลิกใจ๋ขึ้นมาเหียกำนึ่งว่า มันอาจจะมีสภาวะตี้คนติดนักขึ้นนักเข้านักเข้า ถ้าเฮาบ่ใส่ใจ๋ก็บ่ได้แหม ฉะนั้นเฮาก็จะต้องระมัดระวังนะ ซึ่งสถานการณ์ในวันนี้เนี่ย อาตมาภาพได้เปิดผ่อตี้หนังสือพิมพ์ข่าวสดออนไลน์ ฉบับวันพุธตี้ 12 พฤษภาคม พุทธศักราช 2564 ซึ่งก็ถือว่าเป๋นวันเนี้ยนะ แล้ววันนี้ก็เป๋นเดือน 9 ออกละนะ ออกค่ำหนึ่ง ก็ถือว่าเป๋นช่วงเวลาตี้เฮาได้ฮับฮู้ในเรื่องของอากาศตี้มันค่อนข้างจะฮ้อนเหมือนกู้วันกู้วันเนี่ย แล้ววันนี้สีมันจะฮ้อนนัก สถานการณ์โรคระบาดนะ สำหรับวันนี้นะฮะ วันนี้เนี่ยก็ติดเจื้อเพิ่มกั๋นเข้ามานะ ทั่วประเทศนี่จ๋ำนวน 1,983 คน แล้วก็มีผู้เสียชีวิตนะ ในวันนี้ 34 คน ผู้ป่วยวิกฤตบ่มี และฮักษาหายไปแล้วนะ จากเดิมตี้ติดเจื้อตั้งแต่แรกเริ่มเดิมทีจ๋นเถิงปัจจุบันนี้รวมแล้วตึงหมด 88,907 คน ฮักษาหายไปแล้ว 5,943 คน อันนี้ก็ถือว่าเป๋นสถานการณ์ตี้ ถึงแม้ว่าจะใดเหียก็ต๋าม ก็เกือบ 2,000 คนนะ ก็ยังเป๋นสถานการณ์ตี้เฮาไว้ใจ๋บ่ได้นะ เพราะว่าเฮาจะหันว่าบางตี้บางหนนะ ก็ยังเปิ้นต้องใส่ชุดสีขาว เอารถตู้ไปฮับ แล้วก็จะต้องไปกักตั๋วนะ ไปฮักษาตั๋วกั๋น ศรัทธาญาติโยมก็ต้องระมัดระวังนะ ดูแลตั๋วเก่าหื้อดีตวย อันนี้ก็ฝากไว้หื้อศรัทธาญาติโยมได้ฮับทราบนะ ว่าวันนี้มีผู้ติดเจื้อเต้าใด แบบไหนอย่างใดเนาะ หมู่นี้มันเป๋นเรื่องตี้เฮาจะต้องได้ดูแลตั๋วเก่าหื้อดี แล้วก็ยิ่งไปกว่านั้นก็ในเรื่องของเป๋นปัญหากั๋นนักพอสมควรเลยทีเดียว กับก๋านตัดสินใจ๋ตี้จะใจ๊ หรือว่าบ่ใจ๊นะ หรือว่ายอมตี้จะไปฉีดวัคซีนป้องกั๋นเนี่ยนะ อันนี้ก็เป๋นเรื่องราวตี้เฮาได้พยายามตัดสินใจ๋กั๋นเนาะ บางคนบางท่านก็กึ๊ดเถิงความผลข้างเคียงนะ ผลข้างเคียงของวัคซีนตี้เปิ้นเอามาฉีดหื้อเนี่ย มันมีผลข้างเคียงนักน้อยเปียงใด แล้วก็เฮาก็มีบ่กี่อย่างอะ อย่างสองอย่างตี้เฮาเลือกบ่ได้ แต่พยายามนะ พยายามตี้จะตัดสินใจ๋ ผ่อลอว่ามันควรจะฉีดหรือไม่อย่างใดอี้นะ หลายๆ ท่านหลายคนก็ตัดสินใจ๋ตี้จะไปฮับวัคซีนนะ ต๋ามตี้หมอบอกก็เพื่อป้องกั๋นตั๋วเก่า แต่แหมหลายท่านหลายคนก็ยังต้องขอศึกษานะ ศึกษาข้อมูลต่างๆ ก่อนตี้จะมีก๋านตัดสินใจ๋ในก๋านฉีด เฮาก็บ่ปฏิเสธเนาะ ว่าข่าวสารบ่าเดี่ยวมันหันกั๋นหมดนะ ว่าต่างประเทศก็ดีหยังก็ดี เมื่อฉีดเข้าไปแล้วนี่ก็เสียชีวิตก็มี แต่มันก็มีจ๋ำนวนน้อยนะ มีจ๋ำนวนน้อย ทีนี้ก็หลายๆ คนก็บอกว่า เออ เฮาก็บ่ได้มีก๋านเอามาฉีดในเมืองไทยเตื้อเนี่ย บ่ลังว่าเฮานี่ก๋ายเป๋นหนูทดลองก้านะ อันตี้จริงก็วัคซีนตี้เฮาใจ๊ๆ กั๋นอยู่ในต่างประเทศเปิ้นก็มีเหมือนกั๋นนะ เปิ้นก็ใจ๊กั๋นอยู่ ก็แสดงหื้อหันว่าหมู่นั้นเปิ้นก็เป๋นกลุ่มตี้ทดลองก่อนนะ ว่าอย่างง่ายๆ เนาะ ก็เฮาก็ติดต๋ามข่าวกั๋นผ่อว่ามีผลกระทบนักน้อยเปียงใด แน่นอน ต๋อนตี้ไปอ่านบทความของคุณหมอเปิ้นอู้หื้อฟังนะ นี่เพื่อเป๋นก๋าน เป๋นข้อมูลหื้อสำหรับก๋านตัดสินใจ๋จะฉีดหรือบ่ฉีดสำหรับหมู่เฮาเนาะ โดยเฉพาะเนี่ยจังหวัดเจียงใหม่ ละปูน หรืออะหยังต่างๆ เนี่ย คนไปฉีดเนี่ยน้อย บ่ได้ต๋ามเป้า แต่ว่าลำปางนี่ไปกั๋นหลาย อย่างเอี้ยเป๋นต้น ทีนี้ถ้าอู้เถิงในเรื่องของวัคซีนนะ บ่ว่าจะวัคซีนอะหยังก็แล้วแต่นะ ตี้เป๋นยี่ห้อตี้เปิ้นมาเนี่ย กั๋นได้ 50 60 เปอร์เซ็นต์ กั๋นได้ 80 90 กว่าเปอร์เซ็นต์เนี่ย ราคาก็ต่างกั๋นไปเนี่ย ทุกๆ วัคซีนนะ ทุกๆ วัคซีนนั้นล้วนแล้วแต่จะต้องมีผลกระทบ เปิ้นฮ้องว่าผลข้างเคียงเนาะ ผลข้างเคียงเวลาเฮาไปฉีดยา บ่ฮู้ว่าคนเฒ่าคนแก่อย่างหมู่เฮานี่เกยไปปลูกฝีฉีดยาสมัยเป๋นละอ่อนก่อเนาะ แต่อาตมาภาพนี่ยังตันอยู่นะ รุ่นของแม่อุ๊ย แม่ป้า ป้ออุ๊ยเขานี่ ป้อลุงเขานี่ถ้าจะบ่ตันกั๋น เพราะว่าต๋อนนั้นถ้าจะบ่มีเตื้อนะ มันมาในต๋อนหลังเนาะ ก็เวลาเฮาฉีดยาเข้าไปแล้วเนี่ยมันจะปองๆ อ่ะ แขนนี่มันจะปอง อาตมาซ้ำคนขาวเนี่ยนะ ต๋อนสมัยอยู่จั๊น ป.2 ป.3 เนี่ยเปิ้นฉีดยา ป.1 เปิ้นก็ฉีดละ ฉีดยาเข้าไป โห พอมันปองนี่นะ แขนเฮาเนี่ย ผ่ออย่างอันบ่าม่วงนั่นน่ะ บ่าม่วงหยังก่อ ตี้มันออกสีชมอ่อนนั่นน่ะ สีชมพู สีแดงอย่างหมู่นั้นน่ะ บ่าม่วงหยังฮู้ อ๋อ เฮ้ย ซ้ำคนขาวเห็นต๋า อ่องต่อง มันก็เจ็บนะ เจ็บประมาณ 2 วัน จากนั้นมันก็หาย ก็สร้างภูมิในร่างกาย อันนี้คือผลกระทบ ทีนี้ในเรื่องผลกระทบของวัคซีนของโควิด-19 เนี่ย แต่ละยี่ห้อ อาตมาขออนุญาตบ่กล่าวเถิงแต่ละยี่ห้อมาเนาะ ก็มันก็จะมีผลกระทบเหมือน ผลกระทบหมดเลยนะฮะ มีทุกอย่าง ผลข้างเคียง ใจ๊กำว่าผลข้างเคียงนะ มันมีทุกยี่ห้ออะ แต่ว่ายี่ห้อไหนจะนักจะน้อยนะ แล้วก็ขึ้นอยู่กับสภาวะร่างกายของเฮาโตยนะฮะ เพราะแต่ละคนก็บ่เหมือนกั๋นนะ อาก๋านบางคนก็เกิดนัก บางคนก็เกิดน้อย แล้วแต่ร่างกาย แล้วก็โรคภัยไข้เจ็บโตยนะ บางคนก็มีเบาหวานนะ บางคนก็มีความดัน อย่างดาราอย่างเงี้ย เป๋นกั๋นก็มีโอกาสตี้จะเสียชีวิตได้ แต่บางท่านก็บ่เป๋นหยังนักนี่นะ อันนั้นก็แล้วแต่นะ เรื่องของก๋านฮับวัคซีนนะ เป๋นแหมเรื่องนึ่งตี้เฮาจะต้องได้พิจารณา บางคนก็บอกว่าบ่ได้ไปไหน หมอเปิ้นแนะนำเนาะ ถ้าว่าเฮาบ่ได้ไปไหนแต๊ๆ อยู่กับบ้านกับจอง หมอบอกว่าถ้าบ่ฮับก็บ่เป๋นหยัง คะแนนเก็บตั๋วหื้อดีๆ ไว้นะ ถ้าเฮาบ่ตัดสินใจ๋เอายี่ห้อนี้เตื้อ รอยี่ห้ออื่นอย่างเงี้ย แต่บางคนบางท่านต้องออกจากบ้านจากจองหรือบ่ได้ออกก็ต๋าม ถ้าว่าเฮาต้องก๋านตี้จะป้องกั๋นตั๋วเก่านะ ป้องกั๋นตั๋วเก่าหื้อดีเนี่ย เฮาก็ควรตี้จะไปฉีดนะ เพื่อตี้จะเพิ่มภูมิคุ้มกั๋น วัคซีนบางชนิดนั้นบ่ใจ้ว่าฉีดไปแล้วเนี่ย เฮาจะบ่เป๋น บ่ใจ้อั้นนะญาติโยม เฮาฉีดไปแล้วเฮามีโอกาสเป๋นนะ เฮามีโอกาสเป๋น เช่นว่าช่วงนั้นเฮาฉีดไปแล้ว แล้วก็เฮาอาจจะบ่ค่อยสบาย ร่างกายอ่อนแอ ก็มีโอกาสตี้จะติดได้นะ ทั้งนี้และทั้งนั้นก็ขึ้นอยู่กับองค์ประกอบหลายๆ สิ่งหลายอย่างเนาะ นั้นก็อยู่ตี้ดุลพินิจของญาติโยมเองว่าจะฉีดหรือไม่อย่างใดนะฮะ อันนี้อาตมาก็บ่ได้ชี้นำว่า เพราะว่ามันเป๋นก๋านตัดสินใจ๋ของญาติโยม มันเป๋นสิทธิส่วนบุคคลนะ ว่าเฮาจะอย่างใด รัฐบาลก็ดี หรือคุณหมอก็พยายามจะหื้อหมู่เฮาเนี่ยเปิ้นไปฉีดกั๋น ก็ด้วยความเป๋นห่วง แต่ว่าหมู่เฮาก็ห่วงชีวิตเหมือนกั๋นนะเนาะ ว่าต๋ามซื่อเหมือนกั๋น ก็บ่กล้าเหมือนกั๋นนะ บางทีก็จะใดจะนึ่งก้าอี้นะ แต่เถิงอย่างใดก็ต๋ามก็ศึกษาข้อมูลหื้อดีเนาะ ญาติโยมตังหลายเนาะ ก่อนตี้เฮาจะฉีดจะทำไป อันนี้ก็อยู่ตี้ก๋านตัดสินใจ๋ของญาติโยมเองเนาะ ทีนี้เฮามาอู้กั๋นนะ ในเรื่องของต่อเนื่องจากโลกนี้เหมือนกั๋นเนาะ ก็ปรากฏว่าพาดหัวข่าวจากหนังสือพิมพ์ฉบับนึ่ง กักตั๋วพระเณรฆราวาสกว่าสามวัด หลังตุ๊เจ้าติดโควิด ขจายเฮ่งกวดเจื๊อกลุ่มเสี่ยงสูง หำละตุ๊เจ้าพระเณรก็ติดโรคไปหาเมาะ ตังเฮาตังเปิ้นก็ฮู้เนาะ เอากั๋น แต่ว่าเอาจากหนังสือพิมพ์ข่าวสดออนไลน์นะ ฉบับวันตี้ 11 พฤษภาคม 2564 เวลา 13 นาฬิกา 50 นาทีตะวานี้นะ สั่งกักตั๋วตุ๊เจ้าพระน้อย และก็จาวบ้านสามวัดในตั๋วเมืองตรัง อันนี้จังหวัดตรังปู้นเน่อ บ่ใจ้ตังหลงเฮานะ ตี้หยิบมาอู้นี่ก็เพราะว่ามันจะได้ตันกับข่าวสารว่า แม้แต่ตุ๊เจ้าอยู่วัดเนี่ย กระท่องคาถาแฮงขนาดไหนก็เอาบ่อยู่เหมือนกั๋นเน่อ คาถาตี้ดีตี้สุด นั่นก็คือความบ่ประมาท ญาติโยมตังหลายเนี่ย หลักธรรมข้อเนี้ยสำคัญตี้สุดอะ ใผจะบอกว่าคาถานั้นคาถานี้ดีอย่างใดก็แล้วแต่ มันก็เป๋นก๋านเสริมสร้างจิตใจ๋หื้อเข้มแข็งนะ มีก๋ำลังใจ๋ อันนี้เป๋นสิ่งตี้เฮายกไว้ เป๋นเรื่องของความเจื้อ แต่คาถาตี้ดีตี้สุด บ่ใจ้เรื่องความเจื้อ แต่ว่าเป๋นเรื่องความจริงนะ นั่นก็คือความบ่ประมาท โดยเป๋นผู้สัมผัสเสี่ยงสูงอยู่ระหว่างรอผลตรวจหาเจื๊อ วันตี้ 11 พฤษภาคม พุทธศักราช 2564 ผู้สื่อข่าวรายงานว่าคลัสเตอร์พระภิกษุหรือว่าตุ๊เจ้าภายในวัดประสิทธิชัยหรือวัดท่าจีน อำเภอเมืองตรัง ติดเจื๊อยืนยันแล้วจ๋ำนวนสามต๋น โดยเป๋นตุ๊เจ้าจ๋ำนวนสองต๋น แล้วก็พระน้อยแหมต๋นนึ่ง เนื่องจากว่าตุ๊เจ้าตึงสองนั้นเดินตางปิ๊กปอกจากก๋านไปฮ่ำไปเฮียนในปื้นตี้กรุงเทพมหานคร ลงใต้ปู้นน่ะตุ๊เจ้า แล้วก็ขึ้นมาบ้านเฮา จากปื้นตี้จังหวัดนครปฐม เมื่อปิ๊กปอกมาตี้วัดเรียบร้อยแล้วก็ปะว่า ติดเจื๊อโควิดมา เอาหื้อละ ไออะคอกอะแคกกระดอกกระแดกต๋าแดงปะลึปะลึง เอาหื้อละ อยู่กับเณรๆ ติดเจื๊อตวยกั๋นละ ขณะนี้อยู่ระหว่างก๋านฮักษาอยู่ตี้โฮงพยาบาล ต่อมาเจ้าหน้าตี้สาธารณสุขจังหวัดตรังกวดหาเจื๊อไปแล้ว ซึ่งอยู่ในระหว่างก๋านรอผลนะ เอาผลเนี่ยไป รอผลอยู่ ไปฟักตั๋วเจื๊อก่อน ทั้งนี้ก็ได้มีก๋านกักตั๋วตุ๊เจ้าต๋ามมาตรก๋านผู้สัมผัสเสี่ยงสูงเป๋นตุ๊เจ้าเจ็ดต๋น แบ่งเป๋นพระจากวัดประสิทธิชัยสามต๋น วัดกระพังสุรินทร์สองต๋น วัดพระงามสี่ต๋น แล้วก็สามเณรหรือว่าพระน้อย หรือว่าพระใหญ่บ่ฮู้แหมต๋นนึ่ง แล้วก็จาวบ้านแหมสี่ราย สี่คนตวยกั๋น รวมแล้วตึงหมด 21 ราย ตี้วัดประสิทธิชัยหรือวัดท่าจีน อำเภอเมือง จังหวัดตรัง ก็ปะว่าเจ้าหน้าตี้สาธารณสุขได้เดินตางมากวดหาเจื๊อ ผู้ตี้กักตั๋วตี้สัมผัสเสี่ยงสูงตึงหมด โดยจะมีตุ๊เจ้าทำก๋านกักตั๋วอยู่ภายในกุฏิของแต่ละต๋นละองค์ แล้วก็มีพระน้อยเนาะ ตี้ศึกษาในโฮงเฮียนประสิทธิ์ ศึกษาโฮงเฮียนสิทธิธรรม พระปริยัติธรรมจ๋ำนวนกว่า 20 ต๋น ก็ได้แยกกั๋นอยู่ห้องละต๋นละต๋นละต๋น ตางวัดก็ได้มีก๋านงดกิจกรรมบิณฑบาต ตั้งแต่เริ่มมีก๋านระบาดของเจื๊อ เพื่อปฏิบัติต๋ามมาตรก๋านของจังหวัด ส่วนก๋านฉันนะ ก๋านฉันก็คือก๋านบริโภค ก๋านกิ๋นข้าวของตุ๊เจ้าเนี่ยนะ ก็จะมีญาติโยมนำเอาอาหารมาถวาย แล้วก็วางไว้บางส่วน ก่อนจะมีตุ๊เจ้าพระเณรมาฮับ แล้วก็นำไปฉัน เอามาวางๆ ละไว้ ตุ๊เจ้าพระเณรฮับเอาไปเนาะ ไปฉัน ซึ่งจะเป๋นก๋านแยกฉัน บ่ฮ่วมอาหารในวงเดียวกั๋น มีมาตรก๋านบ่หื้อญาติโยมเข้าไปใกล้ชิด แล้วก็สัมผัสกับผู้ตี้ถูกแยกตั๋วออกมา ขณะตี้พระวสันต์ธรรมทินโน พระลูกวัดต้าจีน ก็บอกว่า ต๋อนเนี้ยตุ๊นะ กับเจ้าอาวาสแหมสองต๋นนะ ตี้ฉันตวยกั๋นได้ตี้หอฉัน พระน้อยเนี่ยมันอยู่ในกุฏิหั้นละ บ่าเดี่ยวเนี้ยเปิ้นกักไว้นะ ติดเจื๊อ ถามว่าลำบากก็ต๋อนนี้บอกเลยว่า โอ้ ลำบากขนาดป้อออกแม่ออกตังหลาย เมื่อป้อออกแม่ออกบ่เข้าวัดเนี่ย ตุ๊เจ้าก็จ๋ำเป๋นจะต้องซื้อเครื่องปรุงภัตตาหารมาเยียะคนเดียว แต่ก็ยังมีบรรดาจาวบ้านตี้เปิ้นเอ็นดูเนี่ย เอาภัตตาหารมาส่งตี้หน้ากุฏิเจ้าอาวาส ตางวัดก็งดจัดงานฌาปนกิจศพตึงหมด แล้วก็จะเก็บไว้ในโกดังต้านะ นี่นะ อันนี้ก็เป๋นเรื่องราวข่าวสารตี้บอกว่า แม้แต่วัดก็ยังลามเข้านะ เพราะฉะนั้นอย่าประมาทนะ วัดใดเนี่ยเข้าไปแล้วมัน มันอู้ยากนะญาติโยม ญาติโยมก็บ่ใค่เข้าอะ นะ จ๋นกว่ามันจะหาย จะหยังเดือดร้อนวุ่นวาย หวัดเนี่ย ตี้จริงน่ะ ฉีดยาเนี่ย หวัดตุ๊เจ้าเนี่ยก็น่าจะก่อนเหมือนกั๋นนะเนาะ เปิ้นว่าผู้สูงอายุเนี่ยหันตวยนะ หันตวยแต๊ๆ เพราะว่าเปิ้นฮ้องว่า ภูมิคุ้มกั๋นบ่ใค่เหมือนคนหนุ่ม แต่ก็บ่ลืมว่าตุ๊เจ้านะ ตุ๊เจ้าโดยเฉพาะเจ้าอาวาสเนี่ย เจ้าคณะพระสังฆาธิการตังหลายเนี่ย ต้องต้อนฮับแขก นั่นก็ได้แก่ญาติโยมตี้มาทั่วสารทิศนะ ซึ่งจะมานักพ่องน้อยพ่อง บางวัดก็บ่มีหื้อเลยนะ แต่บางวัดเนี่ย ก็เปิ้นก็ยังมาทำบุญต๋ามมาตรก๋านอยู่ แต่ก็เป๋นก๋านเสี่ยงพอสมควรน่ะนะ นาบุญอย่างอาตมาเนี่ย อาตมาก็กึ๊ดเหมือนกั๋นว่า โอ้ ตี้ผ่านมาอี้เนาะ ไอ้ช่วงวันตี้ 13 14 15 16 อะ ปี๋ใหม่เมือง บ่ลังเหียก้า ไอ้เนาะ คนนักแต๊นักว่า มากิ๋นมาตานเปิ้นก้า เฮาก้า เฮาก็กั๋วแต๊ นอกบ้านในบ้านหมู่เฮาก้าอี้น่ะ เดือดร้อนกึ๊ดใจ๋กั๋น เป๋นว่าผ่านมา 14 วัน 15 วัน บ่าเดี่ยวนี้ผ่านมาเป๋นหลายวัน 20 กว่าวันละ บ่มี โจคดีไป โอ้ย สบายใจ๋ ขวัญมา ขวัญมา เนี่ย ญาติโยมมันก็เสียวเหมือนกั๋นเนาะ น่ากั๋วเหมือนกั๋นนะ เวลาญาติเวลาโยมมาเนี่ย บ่ใจ้ว่าญาติโยมกั๋ว บ่ใจ้ว่าอาตมากั๋วญาติโยม ญาติโยมก็กั๋วตุ๊เจ้าเหมือนกั๋นลอ ต่างคนต่างกั๋ว คือกั๋วโรคนะ กั๋วโรคภัยไข้เจ็บเนี่ยตี้มันเกิดขึ้นนะ เฮาบ่ใจ้ว่ารังเกียจกั๋นแบบบ่เปิงใจ๋กั๋น จังกั๋น บ่ใจ้อั้น แต่ว่าเนื่องจากโรคมันระบาด ก็เลยกั๋วโรคตี้จะมาแปดมาเปื้อนกั๋นเนาะ เพราะว่ามันเป๋นแล้วเนี่ยมันหาย มันต้องใจ๊ระยะเวลาในก๋านกักตั๋วเมินนะ ถ้าสงสัยหรือกลุ่มเสี่ยงก็ 14 วัน เสร็จแล้วก็ยังต้องรอผ่อแหม 14 วันกั๋นเนี่ย เป๋นแล้วก็ต้องฮักษาตั๋วแหม 14 วัน หายแล้วก็ต้องกักตั๋วรอก่อนแหม สรุปแล้วปู๊นน่ะเป๋นเดือนป๋ายปู๊นน่ะนะ เสียเวลาไปโดยใจ้เหตุไปเลย อันนั้นก็ต้องระมัดระวังตั๋วโยมนะ อันนี้ก็ฝากหื้อศรัทธาญาติโยมได้ฮับฮู้ฮับทราบตวยเนาะ วัดวาอารามก็บ่ควรตี้จะประมาทกั๋น ทีนี้ปาศรัทธาญาติโยมปู๊น ปะ เฮาปากั๋นข้ามไปแอ่วตังประเทศอินตาลาเดียพ่อง อินตาลาเดียนะ ประเทศตี้อุดมพรั่งพร้อมไปด้วยแขกอันขายถั่ว แขกขายผ้านะ แขกขายโรตี ประเทศอินเดียนี่ถ้าเฮาอู้เถิงนี่เป๋นตี้แดนเกิดของพระพุทธเจ้าลอนะ พุทธองค์ถามว่าจะใดบ่ไปเกิดประเทศอื่นพ่อง ต๋ามประวัตินะ ประวัติตี้พุทธองค์ได้ตรัสไว้ในพระไตรปิฎกเนี่ย เมื่อใดก็ไปเกิดตี้ประเทศอินเดียนั่นเนาะ เปิ้นบ่ไปเกิดประเทศอื่นพ่องกาอี้นะ บางคนก็บอกว่ามาเกิดแผ่นดินสุวรรณภูมินะ เกิดตี้หั้นตี้นี่ แต่ก็บ่มีหลักฐานยืนยันเต้าพระไตรปิฎกตี้เป๋นฉบับตี้เก่าแก่ตี้สุด เป๋นข้อมูลปฐมภูมิตี้เจื้อถือได้นะ เป๋นอันดับแรกๆ ทีนี้ก็พุทธองค์ก็ได้ตรัสว่าพระพุทธเจ้าเนี่ยมาถลัดผญาตี้ประเทศอินเดียหรือดินแดนชมพูทวีปนะ ด้วยเหตุผลตี้ว่าก่อนตี้พระโพธิสัตว์เจ้านะ หรือว่าสันดุสิตเทพบุตรเนี่ยจะลงมาจุติหรือว่าอุบัตินะ อุบัติเกิดขึ้นบนโลกนะ มาปฏิสนธิเนี่ยก็ได้พิจารณาเถิงนะ สถานตี้ตี้จะมาเกิดว่าตี้ไหนจะเหมาะ แล้วก็จะเกิดในตระกูลอะหยังอย่างเงี้ยเป๋นต้น ก็ปรากฏว่าพิจารณาแล้วก็ชมพูทวีปหรือว่าอินเดียนะ เป๋นตี้ตี้เหมาะตี้สุด ถามว่าจะใดเหมาะ คือญาติโยมต้องเข้าใจ๋ว่าประเทศอินเดียน่ะ มันเป๋นประเทศตี้รวยก็รวยสุดๆ น่ะ ถ้าจ๋นก็จ๋นอันบ่มีจะกิ๋น ถ้าญาติโยมได้มีโอกาสไปแอ่ว หรือหลายๆ ท่านตี้เกยไปแอ่วแล้วเนี่ยจะฮู้นะ เวลาไปแอ่วกั๋นแล้วก็จะ เปิ้นก็จะอู้หื้อฟังอะเนาะ แม้แต่ห้องน้ำห้องต้าเนี่ย โอ้ ลำบากนะ คือเปิ้นอยู่ของเปิ้นอย่างอั้นน่ะนะ จะนั่งไหนก็นั่งหั้นเนาะ นี่นะ เปิ้นก็บ่มีก๋านอายกั๋นเนาะ สุขอนามัยเปิ้นอยู่เปิ้นกิ๋นกั๋นแบบนั้นนะ ก็ฮ้องว่าเป๋นประเทศอินเดีย ถ้าใผใค่หันแบบเก่าแก่ก็ไปตี้พาราณสีนะ ตี้เปิ้นลงไปอาบน้ำแม่น้ำคงคา ถ้าจ๋ำบ่ผิดจะมีพิธีอย่างนึ่งเรียกว่าพิธีกุมภวาปี ก็ถ้าจ๋ำจื้อบ่ผิดนะญาติโยม 12 ปี๋ไหนเปิ้นมีเหียเตื้อ แต่ 3 ปี๋ไหนนี่เปิ้นก็คล้ายๆ มีแบบเป๋นออเดิร์ฟอะ คล้ายๆ ว่ามอกบ่ฮ้ายบ่ดีอะนะ แต่ 12 ปี๋ไหนมาครบเนี่ย โอ้ มันจะมีฤๅษีชีไพร ผู้ตี้เปิ้นเจื้อนะ มีความเจื้อกั๋นว่า พิธีเนี่ยจะล้างบาปได้ โดยก๋านลงไปอาบน้ำตี้แม่น้ำคงคานะ ถ้าถามว่าทำไมถึงมีความเจื้อกั๋นจาอั้น ก็เจื้อว่าพระศิวะเนี่ยเป๋นผู้ตี้นำเอาตุ้มหูไปตกลงตี้ ณ ตี้พาราณสีนะ ใผไปอาบน้ำตี้หั้น ไปกิ๋นตี้หั้นเนี่ย ก็จะป๊นจากวิบากโรคภัยไข้เจ็บตึงมวลนะ มันก็เป๋นจุดเริ่มต้นของก๋านแพร่ระบาดของโควิด-19 เลยนะ เนี่ยมันเป๋นสาเหตุ ก็แน่นอนฮะ จากนั้นแล้วก็ลุกลามใหญ่เลยนะ จ๋นในตี้สุดเนี่ย ไวรัสตั๋วนี้ก็พัฒนาตั๋วเก่าเป๋นสายพันธุ์ของอินเดีย ซึ่งมีความรุนแรงเป๋นอย่างนัก ข่าวตี้ออกมาว่ามีโอกาสตี้จะเล็ดลอดเข้ามาในประเทศไทยเฮาก็ต้องระมัดระวังนะ ขอจะไปหื้อมันมาตางเพศเต๊อะเนาะ ไปไหนก็ไปเต๊อะนะ ฉะนั้นแล้วเนี่ย ประเทศอินเดียเนี่ยต๋ายกั๋นวันนี้ก็เป๋นหลักแสนนะ บ่ฮู้ว่า 200,000 300,000 บ่ฮู้ แต่ฮู้ว่าเป๋นหลักแสน แสนป๋ายก็ฮู้นะ แต่เถิงอย่างใดบ่ต่ำกว่าแสน แล้วก็เลยหนังสือพิมพ์ของฉบับไทยรัฐออนไลน์ ฉบับวันตี้ 12 พฤษภาคม 2564 เวลา 17 นาฬิกา 18 นาที 5 โมงป๋ายของวันนี้ ก็พาดหัวข่าวขึ้นว่า สลด อินเดียยังปะศพปริศนาจัดหนัก คาดการณ์ว่าเหยื่อโควิดลอยมาติดฮิมฝั่งแม่น้ำคงคา ศพกระดึงกระดังเนี่ย พระธัมโมสังโฆเต๊อะ อย่างล้ำเหลือแต๊ โอ้ น้ำในแม่น้ำคงคาเนี่ย ญาติโยม มันบ่ใจ้ว่ามันจะสะอาดนะ สถานตี้หั้นน่ะ เพราะว่ามันคนมันนักเนาะ บางคนก็เยี่ยว บางคนก็ขับก็ถ่าย บางคนก็อาบน้ำ บางคนก็เผาศพเรียบร้อยแล้วก็โจ้งลงหั้นน่ะ มันร้อยแปดปันเก้า มันเป๋นตี้เนี่ย โอ้ คนมันมีความเจื้ออย่างอั้นน่ะเนาะ ก็บ่จ้างจะไปว่าอย่างใด แม้แต่พระพุทธเจ้าเนี่ย ทรัสผญามาแล้วเนี่ย ก็ยังเผยแผ่หลักธรรมไปแล้วเนี่ย ก็ยังบ่สามารถตี้จะเยียะหื้อความเจื้อเหล่านี้เนี่ย มันหมดเสี้ยงไปจากชมพูทวีปได้นะ ในเรื่องของก๋านลอยบาปล้างบาปเนี่ย แม้แต่พุทธองค์จะบอกว่าใผลงไปอาบน้ำแล้วเนี่ย ถ้ามันบริสุทธิ์แต๊ ปู๋ป๋าก็ดี กุ้งหอยต่างๆ ตี้มันอยู่ในน้ำเนี่ย มันก็บริสุทธิ์หมดแล้วไงนะ แต่นี่มันบ่ใจ้เนาะ มันเป๋นความหลง ความเจื้อของคน อินเดียยังปะศพปริศนาแหมกว่า 10 ลอยมาติดฮิมฝั่งแม่น้ำคงคา เจ้าหน้าตี้รัฐพิหาร เผยต๋อนเนี้ย ฮับศพตี้ถูกน้ำปั๊ดมาแล้วเถิง 71 ศพ พระโมสังโฆเต๊อะ ขณะเหยื่อโควิดในอินเดียวันเดียวปุ้ง 4.2 ปัน ยอดต๋ายทะลุ 2.5 แสนศพแล้ว ธัมโมสังโฆ 250,000 แต๊เนี่ยญาติโยม บ่ใจ้แสนเดียวเหียตี้ไหน เมื่อวันตี้ 12 พฤษภาคม 2564 หนังสือพิมพ์เดลี่เมลรายงาน ก็ยังเกาะติดสถานก๋ารณ์อันสลด ปะศพปริศนาแหมว่า 10 กว่าศพ ถูกกระแสน้ำปั๊ดมาติดฮิมฝั่งแม่น้ำคงคาในประเทศอินเดีย เมื่อวันอังคารตี้ผ่านมา ซึ่งก็ปะว่าศพหมู่เนี้ยเป๋นศพของคนผู้เสียชีวิตด้วยโรคโควิด-19 ตี้ก่ำลังระบาดในอินเดีย ก็เยียะหื้อมีผู้เสียชีวิตเพิ่มในแต่ละวันนักเถิง 3.5 เถิง 4,000 ศพ ต่อเนื่องมากว่า 2 อาทิตย์แล้ว จ๋นบ่ฮู้จะเอาศพเนี่ยไปเผาอย่างใดอะญาติโยม ขนาดว่าแต่ก่อนเอาไปเผาไว้ตี้เมรุเนี่ย เมรุก็เอาบ่อยู่ เอาเผาแผวตี้อันว่างก็บ่ปอ เอาเผาแผวขนุนปู๊นน่ะ เพราะคนมันต๋ายเป๋นหลักแสนเนาะ ในตี้สุดก็แป๋ง เปิ้นฮ้องว่าเมรุจ๋ำลองน้อยๆ นั่นน่ะ เอาศพไปนอนหั้นแล้วก็เอาควบไว้อะ เหมือนกับ เฮามาผ่อแล้วเหมือนกับว่าเปิ้นนั้นนึ่งไก่อันใดก็บ่ฮู้ แต่นะญาติโยม มาผ่อแล้ว โอ้ย มันบ่มีตี้เผาศพแล้ว มันต้องเยียะอั้นน่ะนะ แล้วก็ถามว่าจะใดเถิงอั้น ใจ๊เฉพาะถ่านน่ะ มันก็ประหยัดเนาะ ถ้าใจ๊รูปแบบอั้น เพราะว่าถ้าบ่อั้นก็จะต้องได้ใจ๊หลัว ใจ๊ฟืน ใจ๊หยัง มันก็บ่ใค่มีไปหั้นละ และอินเดียนี่เปิ้นถือว่าไม้ ถือว่าหลัวนี่ราคาแปง เจ้าหน้าตี้ตางก๋านรัฐพิหารก็เปิดเผยว่า จ๋นเถิงในยามเนี้ย นับจ๋ำนวนศพตี้ถูกกระแสน้ำลอยมาติดนี่ได้ รัฐพิหารได้แล้วเถิง 71 ศพ พร้อมกับเจ้าหน้าตี้รัฐพิหารได้ตำหนิตางก๋านรัฐอุตตรประเทศ รัฐเปื้อนบ้านตางตี้ตะวันตก ตี้แอบขนศพเหล่านี้ มาโจ้งขว้างลงแม่น้ำคงคา คือมันนักล้ำอะ บ่ฮู้จะเยียะใดอะเนาะ ก่อนหน้านี้มีคลิปวิดีโอตี้ถูกเผยแพร่ตางโซเชียล ก็แสดงหื้อหันว่ามีกลุ่มป้อจายจ้วยกั๋นหามศพมาแล้วก็จากรถพยาบาลคันนึ่งเนี่ย แล้วก็โจ้งลงในแม่น้ำคงคา พุ่มพ่ำ พุ่มพ่ำ ไอ้นะ โดยก๋านตี้ปะศพปริศนาแหมหลายสิบศพปั๊ดมาติดนะ ฮิมฝั่งนะ โห อะหยังเนี่ย นอนกระดึงกระดัง เดือดร้อนวุ่นวายกั๋นเนาะ มาต๋ามแม่น้ำคงคาในรัฐพิหาร แล้วก็มีขึ้นหลังจากก่อนหน้านี้ก็ได้ปะศพถูกเอาขว้างมาแล้ว จ๋ำนวนก็ 150 ศพ จาวบ้านในปื้นตี้มีกำกึ๊ดกำหันว่าศพหมู่เนี้ย ซึ่งบางศพก็มีสภาพถูกไฟเผาไหม้ร่างก๋ายบางส่วนนะ แล้วก็เอาโจ้งลงน้ำ เนื่องจากญาติปี้น้องบ่สามารถหาสถานตี้เผาศพได้ เพราะสถานตี้เผาศพมีศพเต๋มไปหมด ป๋ายบ่ปอ ไม้ตี้ใจ๊เผาศพยังขาดแคลนนะ แต่อย่างตี้ว่านะญาติโยม ด้าน Channel News Asia ก็รายงานว่ากระทรวงสาธารณสุขอินเดียรายงานจ๋ำนวนคนต๋ายด้วยโรคโควิดในอินเดียผ่านหลัก 250,000 ศพแล้ว โดยเมื่อวันตี้ 11 พฤษภาคมมีผู้เสียชีวิตโดยโรคโควิดถึง 4,205 ศพ ก็เยียะหื้อจ๋ำนวนคนเสียชีวิต หรือว่าคนต๋ายเนี่ย มันขึ้นไปมับ มับ มับ จ๋ำนวน 254,197 ศพไปละ ตั้งแต่เริ่มต้นจ๋นเถิงบ่าเดี่ยวนี้นะ แล้วก็ปะคนติดเจื้อรายใหม่ในวันเดียวเกือบ 350,000 ก็เยียะหื้อยอดสะสมติดเจื้อเกิน 23.3 ล้านรายแล้ว โอ้ หันแล้วก็ตึงหมดอาลัยต๋ายอยากอะเนาะ อย่างอี้นะ โรคภัยไข้เจ็บมันหยังล้ำเหลือแต๊ ไปมาตางบ้านเฮาเน่อ หมู่อี้ก็ตึงวุ่นวะวุ่นวายกั๋นละ จะใดก็หื้อหมู่เฮามีสติ ญาติโยมตังหลาย มีสติคอยระมัดระวัง แล้วเฮาก็บ่ต้องไปอะหยังนักหนาป้าป้าน เฮาก็จะป๊นจากเรื่องเหล่านี้ได้เนาะ ฝากไว้ บ่อู้เน่อ ก็มันเป๋นข่าวสารตี้เฮาต้องติดต๋ามเนาะ กันว่าอู้นักไปเน่อก็เครียดหะเมาะอี้นะ อ่ะ เดี๋ยวเฮาพักก่อน แล้วไปผ่อเรื่องราวอย่างอื่นแตนพ่องก็ดีเหมือนกั๋นเนาะ